여자가 얼굴이 예뻐가지고 남자들한테 그렇게 인기가 좋았어. 그래서 이 남자 저 남자 할 거 없이 전부 다 그냥 쭉쭉쭉쭉쭉쭉 하고 다녔던 여자가 있었어. 근데 이 여자가 나이가 뭐하고 60이 넘어갔는데 이 얼굴을 보고 있으니까 너무 성질이 난 거야. 그래서 이제 성형외과에 가서 쫙쫙 잡아당겼어. 그랬더니 어머 정말 젊어진 거야. 그래서 이 젊어진 거를 사람들에게 얼마나 젊어졌는가 물어보려고 카페를 딱 들어가서 차 한 잔 딱 마시다가 종업원한테 그런 거야. 나 있잖아요. 몇 살처럼 보여요. 그러니까 한 30대 정도 보이는데요. 진짜? 나 60살인데? 너무 젊으세요. 너무 기분이 좋은 거 있지. 그리고는 이제 괜히 제과점을 들어간 거야. 딱 들어가갖고 있잖아 나 케이크 하나 살 건데 그러면서 케이크를 딱 고르다가 나 몇 살처럼 보여? 이러니까는 한 20대 후반 정도 보이는데 그러니까 정말 나 60살이야. 종업원이 너무 놀라면서 너무너무 젊어 보이세요 이런 거야. 근데 이제 건널목에 딱 건너가려고 하는데 어떤 할아버지가 딱 서 있는 거야. 그러니까 할아버지 있잖아요. 제가 몇 살처럼 보여요? 내가 눈이 안 보여갖고 얼굴 보고는 모르겠고 만지는 기가 막히게 나이를 알아맞히는 재주가 있기는요. 그러니까 어머 어떡해요? 그러니까 가슴을 만져보면 알아. 그러니까 이 여자가 가슴을 만져본다는 소리에 그냥 조금 머뭇했지만 가만히 사방을 돌아보니 아무도 없는 거야. 그러니까 그래요. 그럼 가슴 한번 만져보고 몇 살인가 알아봤자 보세요. 그러니까 할아버지가 그냥 가슴을 쪼물락 계속 쪼물락거리고 있는 거야. 그러니까 할아버지 이제는 나이를 말해봐요. 내가 딱 보니까 60이구만. 그러니까 이 여자 깜짝 놀라갖고 어머 할아버지 어떻게 알았어요 60인 건 게. 내가 아까쯤에 커피숍에서 자네 뒤에 앉아서 커피 마셨지. 종업원한테 60살이라고 하더구먼.